హాయ్ అండి. వెల్కమ్ బ్యాక్ టు సమీరాస్ కిచెన్. టుడే రెసిపీ నేను రసం చేసి చూపిస్తున్నానండి. చాలా హెల్తీ అండ్ టేస్టీ కూడాను. వేడి వేడి అన్నంలో ఈ విధంగా రసం ఏసుకొని తీసుకోవడం వల్ల కూడా మనకి హెల్త్ వైజ్ కూడా చాలా మంచిది. ఇమ్యూనిటీ పవర్ కూడా ఎక్కువ ఉంటుందండి. ముందుగా నేను స్టవ్ వెలిగించుకొని ఒక కడాయి పెట్టి అందులో 2 స్పూన్స్ ఆయిల్ వేస్తున్నానండి. ఆయిల్ మనకి కొంచెం హీట్ అవ్వగానే 1 స్పూన్ ఆవాలు, 1 స్పూను జీలకర్ర, 1 స్పూను వాము కూడా యాడ్ చేస్తున్నానండి. అలాగే కట్ చేసుకున్నటువంటి ఎండుమిరపకాయ ఒకటి తీసుకున్నాను. అలాగే కట్ చేసుకున్నటువంటి పచ్చిమిరపకాయలు కూడా 2 తీసుకున్నాను. కొన్ని కరివేపాకులు కూడా యాడ్ చేస్తున్నాను. ఇవి కొంచెం సేపు మనము ఫ్రై చేసుకోవాలి. చాలా హెల్తీ అండి. మీరు ఒకసారి ఈ విధంగా ట్రై చేయండి. అలాగే ఎల్లుల్లిపాయలు కచ్చా బచ్చాగా దంచుకున్నానండి. అవి 2 యాడ్ చేస్తున్నాను. అలాగే కొంచెం ఇంగువ కూడా యాడ్ చేస్తున్నాను. ఇది కొంచెం సేపు మనం ఫ్రై చేసుకోవాలి. మనకి ఈ దగ్గు, జలుబు నుంచి కూడా మనకి ఈ విధంగా రసం చేసుకోవడం వల్ల కూడా మనకి ఇమ్యూనిటీ కూడా ఎక్కువగా ఉంటుందనమాట. ఇక్కడ కొంచెం బిట్ మిస్ అయిందండి. 2 టమాటాలు ముక్కలుగా కట్ చేసుకున్నాను. అవి ఇందులో యాడ్ చేస్తున్నానండి. ఈ టమాటాలు మనకి కొంచెం సేపు కుక్ అవ్వాలనమాట. కొంచెం మెత్తగా అవ్వాలి. ఇప్పుడు దీనిపైన మూత పెట్టేస్తున్నాను. ఇప్పుడు ఒకసారి చూద్దాము. చూసారు కదా! మనకి టమాటాలన్నీ కొంచెం మెత్తగా అయిపోయాయి. ఇప్పుడు ఇందులో నేను నిమ్మకాయ సైజ్ అంతా చింతపండు రసం తీసుకున్నానండి. హాఫ్ కప్పు అది ఇందులో యాడ్ చేస్తున్నాను. ఈ చింతపండు రసం కొంచెం సేపు మరగాలనమాట. మూత పెట్టేస్తున్నాను. నేను ఆల్రెడీ కందిపప్పు ఉడికించుకున్నానండి. చిన్న కప్పుతో తీసుకున్నాను. నేను ఆల్రెడీ ముందుగానే ఉడికించి పెట్టుకున్నాననమాట. ఇప్పుడు ఇది బాయిల్ అవుతున్నటువంటి ఇందులో మనము ఈ కందిపప్పును కూడా యాడ్ చేసుకోవాలి. చూసారు కదా! మనకి దగ్గరగా అయిపోయింది కదా! ఇప్పుడు ఈ కందిపప్పుని యాడ్ చేసేస్తున్నాను. అలాగే కొంచెం వాటర్ కూడా యాడ్ చేస్తున్నానండి హాఫ్ కప్పు. చూసారు కదా! మనకి చాలా కలర్‌ఫుల్‌గా కూడా ఉంది కదా! ఇప్పుడు ఇందులో రుచికి సరిపడా సాల్టు యాడ్ చేస్తున్నాను. అలాగే కొంచెం పసుపు కూడా యాడ్ చేస్తున్నాను. ఇప్పుడు ఇందులో కొంచెం సారీ కొత్తిమీరాకు కూడా యాడ్ చేస్తున్నాను. ఇది కొంచెం సేపు మనం బాయిల్ అవ్వాలనమాట. ఒకసారి అంతా కలిపేసుకోవాలి. ఎందుకంటే సాల్టు, పసుపు ఇవన్నీ ఏసాం కాబట్టి కొంచెం మొత్తం కలుపుకోవాలి. ఇప్పుడు ఇందులో రసం పౌడర్ యాడ్ చేస్తున్నానండి. ఇది ఆల్రెడీ మా ఇంట్లో తయారు చేసింది. ఇది ధనియాలు, మెంతులు, మిరియాలు, కందిపప్పు, జీలకర్ర ఇవన్నీ ఎండలో పెట్టుకొని పౌడర్ చేసినటువంటిదనమాట. ఇది 1 స్పూన్ యాడ్ చేశాను. ఒకసారి అంతా కలిపేసుకోవాలి. చాలా హెల్తీ అండి. నేను వాడిన ఇంగ్రీడియెంట్స్ అన్నీ కూడా మనకి ఇమ్యూనిటీ గూడా ఎక్కువగా పెంచుతుందనమాట. మీరు కూడా ఒకసారి ఈ విధంగా ట్రై చేయండి. చాలా టేస్టీగా ఉంటుంది. వేడి వేడి అన్నంలో ఈ విధంగా రసం ఏసుకొని తీసుకోవడం వల్ల. చూసారు కదా! మనకి బాయిల్ అయిపోతుంది. ఇప్పుడు ఈ స్టేజ్‌లో మనము సర్వ్ చేసుకోవడమే. అంతే చాలా ఈజీ అండ్ సింపుల్ రెసిపీ అండి. మీరు కావాలంటే పోపు పెట్టుకోవచ్చు. ఎందుకంటే ఆల్రెడీ ముందే పెట్టేసాం కాబట్టి. నేను జస్ట్ గార్నిషింగ్ కోసం పైన యాడ్ చేస్తున్నాను. కొన్ని కరివేపాకులు, ఎండుమిరపకాయలు ఇవన్నీని. ఈ రెసిపీ గాని మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ బాక్స్‌లో కామెంట్ చేయండి. ప్లీజ్ మీరు కూడా ఒకసారి ట్రై చేయండి. థాంక్స్ ఫర్ వాచింగ్.